สุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ก็ขอยกมือ 10 นิ้ว ก ราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน นักศีลนักบุญพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เมตตาของป้อครูวรรบ นามวงศ์พรหม ผู้อำนวยการสถานี ออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุคลื่นสีขาวเปื้อจาวประชา โดยต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการ ร่วมกับตางสถานีวิทยุในเครือข่าย ตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน เป๋นต้น และก็สถานีวิทยุของคณะสงฆ์อำเภอสารภี ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 87.50 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางผู้อำนวยการได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมสาธุชนตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ องค์เณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นสาธุชน FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตางเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว แล้วก็หน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรม ตี้ได้กดแชร์ กดลิงก์ กดไลก์รายก๋านนี้ไปสู่กลุ่มเปื้อนๆ ของทุกท่าน ตลอดจ๋นติดต๋ามตางหน้าจอเพจของสถานีมรดกธรรมล้านนา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ หรือนามเรียกขานตี้ญาติโยมฮ้องกั๋นว่าตุ๊ลุงในวัง นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ต๋อนนี้ก็ขอเจริญปอนต้อนฮับ ดอกเตอร์อินสม เตปิน พิทยาจารย์ ปู่จารย์เสียงทองเสียงเงินเนาะ เข้ามาแล้ว รายงานตั๋วเรียบร้อย ไหว้สาบารมีธรรม สาธุเช่นเดียวกั๋นเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ก็ก่ำลังเริ่มรายงานตั๋วกั๋นเนาะ วันนี้ต้องขอสุมาอภัยเนาะ เข้ารายก๋านล่าจ๊าไปหน่อย อย่างตี้ตุ๊ลุงได้บอกเวลาบ่าเดี่ยว มันเว้ย เผลอแป๊บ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  ก็เดี๋ยวก็เป๋นวินาที เป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นคืน ก็เดี๋ยวก็มืด ก็เดี๋ยวก็แจ้ง ก็เดี๋ยวก็เสาร์ ก็เดี๋ยวก็ติ๊ด ถ้าเฮากองหามันสมิง ถ้ากองหามันนี่จะจ๊า แต่ถ้าบ่กองหามันน่ะ เผลอแป๊บเดียวน่ะ หมดวันหมดคืนละ ดังนั้นอย่าลืม ตี้ได้เตื๋อนได้แจ้งได้บอกตลอดเน่อ ป้อแม่ครูบาอาจ๋ารย์เปิ้นแนะนำพร่ำสอนเฮาต้านตังหลาย หื้อหมั่นหวนรำลึกนึกเถิง เตื๋อนจิตเตื๋อนใจ๋เตื๋อนต๋นอยู่เสมอว่า ก๋าลเวลาวันคืนล่วงไปล่วงไปผ่านป๊นไป บัดนี้เราทำอะไรอยู่ จะไปหายใจ๋ขว้าง หายใจ๋หื้อมันหมดไปเป๋นวันเป๋นวันโดยบ่มีประโยชน์ ทุกลมหายใจ๋มีก้า บริหารเวลาหื้อดีตี้สุดเน่อ ทุกคนมีเวลาเต้าเดียวกั๋นหมด 24 ชั่วโมงเหมือนกั๋นหมด ตั้งแต่วันนี้พวกขอตานไปจ๋นเถิงพระบรม หรือว่าไปจ๋นเถิงเจ้าฟ้าพระมหากษัตริย์ ตั้งแต่น้อย ตั้งแต่ต่ำสุดเถิงสูงสุด มีเวลาเต้าเดียวกั๋นหมด ใครจะบริหารเวลาจะใดเต้าอั้นน่ะ อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า กิ๋นแล้วขี้ ทำความดีกั๋นหรือยัง เนี่ย เตื๋อนตั๋วเก่าอยู่เน่อ กิ๋นแล้วขี้ ทำความดีกั๋นหรือยัง ใจ๊เวลาป๊นไปเป๋นวันเป๋นวันเป๋นวันโดยเปล่าประโยชน์ ก็บ่ต่างกับอะหยังว่าต๋ายแล้ว อยู่ไปก็ต้องสร้างคุณูปการ สร้างคุณงามความดีหื้อบังเกิดขึ้น บ่ว่าจะอยู่ในตี้อยู่ตี้อาศัย ตี้พักตี้หลับตี้นอน ในครอบครัว บริหารเวลาและสร้างคุณงามความดี นำเอาหลักธรรมกำสอนในตางพระพุทธศาสนา ตี้องค์พระผู้มีพระภาคเจ้าได้ตรัสเตื๋อน ได้ตรัสชี้แนะชี้นำพร่ำสอนมาโดยตลอด นำมาคิด นำมาพิจารณา อย่างในธรรมปื๊นเมือง ตี้ตุ๊ลุงได้เตสน์ ตี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เฮาได้เตสน์ เปิ้นจะเตื๋อนอยู่เสมอว่า หื้อหมั่นแกะก่อนไก๊ แกะก็คือแกะเอาแก่นเอาสาร แล้วก็ก่อนเอาตี้มันเป๋นม้อนๆ มันน่ะ เอามากึ๊ดมาคิด เอามาดำเนิน เอามาใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลายแล้ว ชีวิตความเป๋นอยู่ของเฮาก็จะพบผ่านแต่ความสุขความเจริญเน่อ ฝากไว้เป๋นข้อคิดกับทุกๆ ท่านตวย เอาละเนาะ น้อมเจิญจวนทุกท่านเข้าหัวใจ๋รายก๋านเน่อ ฟังธรรมเหียก่อน ฟังพระธรรมเตสนาแล้ว กำเดียวก็ก้อยมาปบมาปะ ก้อยมาอู้มาจ๋ากั๋นในต๊ายรายก๋านเป๋นลำดับไปเนาะ ต๋อนนี้เข้าสู่หัวใจ๋ของรายก๋านเสียก่อน ก็ตุ๊ลุงได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของกำพร้าสุรินทกุมาร เตสนาหื้อทุกท่านได้ฮับฟังกั๋น ต้องขออนุโมทนาขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจ้าภาพเจ้ามูลศรัทธาเก๊าในก๋านปู๋จา ปัจจัยปู๋จาก๋านเตสน์ก๋านธรรมกัปนี้ จ๋ำนวน 3,000 บาท อนุโมทนาขอบคุณกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย วันนี้ ต๋อนนี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ เอฟซี เข้ามารายงานตั๋ว เจริญปอนเน่อโยมชอนจันทร์ สอนคำ เข้ามาแล้ว ไหว้สาต้านเจ้าพระครูวินัยธรเมธาสิทธิ์เน่อ ตุ๊ปี้วันนี้ตี้วัดพระพุทธบาทตากผ้า บ่ฮู้ว่าทรงเครื่องสีหยังจ๊ะ สีลาดก็ว่าสีเหลือง แหมเบิดเมตต๋าแจ้งมาตางในเมสเซนเจอร์ตวยเน่อ เดี๋ยวเฮาไปเหมือนเปิ้นนะ วันนี้ตี้วัดพระพุทธบาทตากผ้าเปิ้นมีงาน แล้วก็ยังมีคุณป้อสุวรรณ อินใหญ่เน่อ เข้ามาแล้ว สาธุ อนุโมทนาตวย เรื่องราวของกำพร้าสุรินทกุมารจะเป๋นจาใด หลังจากตี้โพธิสัตว์เจ้าสุรินทกุมารก่ำลังจะไปผจญติดต๋ามเซาะหาแม่ ตี้ได้ปัดได้พรากจากกั๋นไป หลังจากตี้โพธิสัตว์เจ้าไปหายักษ์ ไปเซาะหาแก้วหาแสง ได้แก้วได้แสงมาได้อันนึ่ง อันนึ่งหลุดไป ปิ๊กมาหาป้อฤๅษี ปรากฏว่าแม่บ่อยู่แล้ว จะต้องมีอันเป๋นไป ต้องมีอันปัดต้องพรากจากกั๋นไป อย่างตี้ได้บอกไป มันเป๋นบุพกรรมของเปิ้น ต๋อนนี้ ชะต๋าชีวิตของ สุรินทกุมารโพธิสัตว์เจ้า จะเป๋นจาใด ก็เจื้อเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องกำพร้าสุรินทกุมารในผูกถ้วนตี้ 7 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง สะมะเย อสุภะราชา ราชปุตตัง เปเสสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันอยู่เฝ้าฟังธรรม อันได้จ๋ำแต่ต๋นติดสืบสนตวยมา จุ่งจักดาฟังต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้ เมินมาว่าอสุภะราชา ราชปุตตังติ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้นเล่า แม่งัวเฒ่าอสุภราช กั๋นส่งเจ้าน้อยนาถบุญมี อยู่กับป้อฤๅษีเจ้าแล้ว ต้านเล่าจะใค่ว่าดูราลูกไท้หน่อเนา จุ่งอยู่เฝ้าแป๋งปันหาหัวมันลูกไม้ จ้วยสุมไฟตักน้ำจู จ้วยก๊ำตี๋นมือ เจ้าบุญนักเหลืออย่าขี้คร้าน จ้วยเยียะก๋านมากกว้าง หมั่นก่อสร้างตางดี ส่วนแม่มีเวรกรรม แม่ต้องจ๋ำลาพรากหนีออกจากลูกไป อยู่ป่าไม้ต๋นเดียว กิ๋นหญ้าเขียวใบอ่อน ต๋ามในบ่อนดงดำ วิบากกรรมของแม่หากมีแต่จาติแล้ว ติดแม่แก้วปามา บัดนี้นาลูกเต้าผิวบ่เศร้าดูดี แม่จ๋ำใจ๋หนีเจียรจากลา ละพรากลูกไป มันมีน้ำต๋าไหลอาบเป่าแล้ว เตียวเข้าดงตันก็มีแลนา โจตกะ แม่นมีผู้มาจ๋าถามเป๋นกำงามใค่ฮู้ว่าเจ้ากลิ่นกูฤๅษี และแม่งัวผีอสุภราช กำสั่งมาปาดต่อจ๋นได้มาโดนตอบสายตกอยู่ใค่อนา กามตัณหาต่อกั๋น อันจากวรใค่จากล่าวแก้หื้อแจ้งแน่ ต๋ามธรรมควรใค่กำดังนี้ อตีเตกาเล ในกาละแต่ก่อนนับบ่ผ่อนแสนปี๋ เจ้าทุกุลฤๅษีมาเกิดเอาก๋ำเนิดเป๋นจาย รูปคิงผายองอาจ เมืองปาตาริบุตรราชธานี ส่วนแม่งัวผีอสุภราช กั๋วกำบ่ขาดหากมี เกิดเป๋นนารีหน่อน้อย งามจื้นจอยผิวใส อยู่บ่ไก๋จากกั๋น ยังมีวันนึ่งใส เจ้าหน่อไท้ตังสอง อู้จ๋าป้องกั๋นไว้ว่า เฮานี้นา เฮานี้นาไซ้ฮักแปง จักเอากั๋นแฝงเป๋นกู้ ผัวเมียอยู่ฮ่วมกั๋น บ่หื้อแผ่พันหลีกลี้ จักเป๋นกรรมจี้จักลาก หรือวิบากอันใด ส่วนป้อแม่ไท้สายต๋าเตี้ยง บ่หื้อสองขาเอากั๋น สองจอมขวัญหน่อเนา จิ่งอธิษฐานเล่าขาบไหว้ ว่าบ่ได้จาตินี้ กำบ่ลี้หนีหาย เกิดไปไปนา จาติหน้าบ่ต่ำจ๊าหายเสีย ขอเป๋นผัวเมียหื้อได้แด่เต๊อะนา ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ฟังธรรม อันว่าวจีกรรมมโนกรรมนั้น กันว่าใผประมาทย่อมบ่คลาดนำนา ส่วนว่าขาตังสองมีกำข้องสัญญา กำปากมาว่าไว้ หากติดไปกู้จาติ บ่ได้ขาดเว้นกั๋น ลางเตื้อพลันไปเกิดเอาก๋ำเนิดตี้ดี จับลางตี้นั้นไส้ เป๋นสัตว์ลุ่มไต้เดรัจฉาน และแถมคนผ่านไปเกิดเอาก๋ำเนิดเป๋นคน กรรมมาดลจักลาก หรือวิบากปางหลังมาตัดยัง จาตินี้บ่อาจลี้กามคุณนา ปางไปลูนได้เกิดเอาก๋ำเนิดเป๋นฤๅษี และแม่งัวผีอาอุ อสุภราชก็มีหั้นแลนา ตัสมาเหตุนั้นไส้ คนโลกใต้ญิงจายอย่าได้หมายและหมั่นขาดเว้นกั๋นเอาไว้ กำปากไว้ไส้หรือมี จักเคืองขีลำบาก จักตุ๊กข์ยากกับหมองผ่าน จักสุขสำราญค่ำเจ๊า บ่โศกเศร้าเคืองกาวจีนา กำปากหากจักลากปาไป คนโลกใต้สงสาร จักกระตำก๋านใดนา หรือจักจ๋ากล่าวอู้ จักจุ่งคะนิงอยู่ในใจ๋ สติไปก่อนหน้า ปัญญากว่าจอมหลัง จุ่งระวังตางบาป อย่าได้หาบเอามา เอาบุญหนามาปอ หมั่นได้ก่อกุศล เปื้อหื้อต๋นป๊นจากตางตุ๊กข์ยากอบาย กันว่าต๋ายเจียรจากลาละพรากเมืองคน เตี้ยงเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงหน่อเจ้าสุรินทกุมาร ในดงด่านป่ากว้าง กันว่าจ๊างเผือกแก้วงามเลิศแล้วลานี เจ้าดงรีเข้าดงรีป่าไม้ ดังกล่าวไว้หนหลังมา หน่อปุทธาเลวปัน ก้อยผายพันข้ามแม่น้ำใสยิ่งล้ำนาตี ปูปามีหลีกเล่น วิดวิ่งเต้นไปมา เจ้าบุญแน่บ่จ๊า ข้ามฝั่งกรานกำแน่สะปาน ก็ไปหันจวบใส่ปากถ้ำใหญ่ดูงาม ต้นไม้จามเป๋นถ้อย ต้นใหญ่น้อยแก้มกั๋น ออกดอกปันสะพรั่ง แม่เผิงหลั่งมาตอม กลิ่นดอกหอมรสยิ่ง มีจุสิ่งในไพร เจ้าเตียวไปจะใจ๋ ก็ปะใส่ระสี สร้างปารมีธรรมกว้าง จื้อกล่าวอ้างไว้ว่า ทุกุละระสี ปีติมีเกิดต้อง ในแห่งห้องหอระไทย เจ้าหน่อไท้บุญนา ยอมือสาตั้งเกล้าไว้เซิ่งเจ้าระสี ข ไขกำดีตานเล่าต๋ามแบบเบาโบราณว่า กาจีนุโพโต อนา มะยัง ดังนี้ว่า ข้าแด่พระศรีเป๋นเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม ใฝ่กระตำตางดี หื้อบารมีแผ่กว้าง เปื้อก่อสร้างสมภาร พงสำราญค่ำเจ๊า บ่โศกเศร้าสังจา ฝูงโรคาพยาธิบ่มาปาดเบียนขวี สัตว์ดงรีป่ากว้างมีมากอั้งเหลือหลาย บ่มาก๋ายลาวี เหลือบลุงมีบินสว่าน หินฮ้ายล่านในดง งูบ่ลงมาสอดแสวงตอดก๋ายา หัว หัวมันหลายมีมาก ลูกไม้หักปอฉันจะลือว่าอั้น เมื่อนั้นต๋นเจ้าราศี จึงไขกำดีต่อถอย เซิ่งเจ้ายอดซอยกุมาร ว่าเฮาสุขบานค่ำเจ๊า บ่โศกเศร้าอันใด โรคาภัยใหญ่น้อย บ่จ่องหอยเบียนต๋น ยุงไพรสนมีมาก หินฮ้ายหากมีหลาย มันบ่มาก๋ายมาไก๋ งูน้อยใหญ่ดงนา สัตว์นานาหลายหลาก เมตต๋าแล้วหากหนีไป จุมลูกไม้หัวมันยังปอฉันต่างเข้า ส่วนเจ้าหน่อเนาบุญนา สันได้มาดันสอด พดมารอดดงตาน มีใจ๋ตานผับ มีใจ๋ผันไขว่ได้ หรือมักใฝ่สังจะเป๋นลูกพญาเต๊าไทย หรือไพร่ไตต่างเตศอยู่ประเทศเมืองใด ขอได้ไขบอกกล่าวหื้อฮู้ข่าวต๋ามมีแต่เต๊อะ เมื่อนั้นหน่อมุนียอดซอยกึ๊ดก็ตอบถอยจาไข เล่าความในถ้วนที จ๋นเสี้ยงตี้ต๋ามมี หื้อละสีผู้เฒ่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด จี้ดงไพรผู้เฒ่าฟังกำเจ้าไขจา ยินขุนนาฏหลายหลาก จึงออกปากไขขาน ว่าดูราเจ้ากุมารหนุ่มเนา เฮาอินดูเจ้าเหลือหลาย เกิดแก่เจ็บต๋าย ปัดพรากบ่ป๊นจากสงสาร กั๋นเถิงนิพพานสุดยอด มันจึงวอดดับไป จุ่งอดใจ๋ยังอยู่ เปื้อเป๋นกู้กระตำ บำเพ็งธรรมหื้อกว้าง เร่งก่อสร้างสมภาร หื้อบารมีญาณแก่กล้าแด่เต๊อะ เมื่อนั้นเจ้าสุรินทะบุญมี ฟังป้อละสีบอกกล่าว หื้อฮู้ข่าวกองดี แล้วอัญจุลีก้มเกล้า จ๋าต้านเล่าไขก๋านว่า ขอว่าข้าตุ๊กข์ผ่านเดือนแล ย้อนว่าแม่สายใจ๋ จักอยู่ไหนหายกว่า ขอดันป่าดงไพร เซาะหาแม่ไท้บุญมี ขอลาหนีเตียวต้องไปสู่ห้องดงดำ สุดแต่กำจาติก่อนมาไล่ตอนวางลา จักลาไปบ่อยู่ จักไปสู่เซาะหา ข อคุณนะกล่าวจี้หื้อฮู้ตี้ตังไปแด่เต๊อะ กั๋นว่าเจ้าสุรินทะกล่าวแล้ว ต๋นละสีแก้วบุญนำ ก็ไขกำต่อถ้อยว่า ดูราเจ้ายอดสอยบุญมี จักละหนีแน่มันไปสอดดันดงตัน เฮาขอปันหนุ่มนะหนุ่มน้อย จื้อว่ายอดสอยอสุภะกุมาร เกิดดงดันป่ากว้าง เป๋นกู้สังสหาย เปื้อผันผายเลื่อนทองบุบุญต้องดงไพร ขอมีใจ๋โจคใหญ่ป๊นปะ ปันปะแม่ไท้บุญมี ยักษ์ดงรีหยาบจ๋า อย่าไหว้หน้ามาจู สัตว์มวลหมู่ตั๋วหาย อย่าต้องผายมาหา บัดนี้นาดาค่ำตะวันต่ำลงแลง เจ้าจ๋ำแป๋งแก่นไท้ จุ่งยังไหว้เศร้านอนเถิง วันอ่อนพูกเจ๊า สองหนุ่มเนาต๋าเขียวก้อยรีบเร็ว ไต่เต้าลัดป่าเศร้าดงไพร เฮาจักไปจี้บอกหนตางออกไปดี กั๋นฤๅษีกล่าวแล้ว เจ้าหน่อแก้วบุญมีก็ไขว่าตี้ตันต่อว่า ข้าแด่ป้อฤๅษี ข้ายินดีหลายหลากตี้ต้านหากคุณนาได้อุตส่าห์ยอยืน โดยใจ๋จื้นจมบานยกเจ้ากุมารหน่อน้อย เป๋นกู้หอยสหาย เป๋นบุญหลายแผ่กว้าง บ่อาจอ้างกัณณาแล้ว เจ้าบุญนาแก่นไท้ก็จะไขกล่าวถ้อย กับยอดสอยอสุภะละ อสุภะกุมารว่าเป๋นบุญสมปานจาติแล้ว บ่คลาดแคล้วหายสูญ ปางไปลุนจาตินี้ บ่หลีกลี้ปะกะปัน ป้อยบ่ปันไปเกิด เอาก๋ำเนิดร่วมต๊องในแห่งห้องแม่เดียว เจ้าต๋าเขียวน้อยอ่อนก็ยังหย่อนเศร้า เศร้านอนในดงดอนป่าเศร้า กับหน่อเจ้าฤๅษีก็มีหั้นแลนา ปุณณติวะเสกั๋นวันลุนและรุ่งสายฟ้าปุ้งขึ้นมา เจ้าหน่อลาบุญนา เจ้าหน่อกาแก้วปุญญาก็วันตากลมเกล้าไว้เซิ่งเจ้าป้อฤๅษี ขอละหนีดันกว่าเอาไปนาเป๋นไป กับเจ้าหน่อไท้สหายเปื้อผันผายเดินเตศเข้าในเขตดงรี ส่วนฤๅษีผู้เฒ่ารีบไต่เต้าตวยมา ยกมือขวาจี้บอกหื้อเตียวออกตางดีก็มีหั้นแลนา ตัสสะตามัฏฐังปะกาเสนโต สัตถาอาหะ สัตถาอันว่าสัพพัญญูพระพุทธเจ้าหันบาท ยอดสอยหันบาทถ้อยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ปาละมีโย ปุเรนโต ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊า ปำมาปำเป็งธรรม จุ่งสร้างปารมีธรรมก่อ ด้วยก๋านสร้างรอดยังตานศีลเจริญภาวนา มีศีลห้าศีลแปดฮักษากับต๋นตั๋วไป ใจ๊ใจ๋เตี้ยงอยู่ได้สุขสวัสดี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ก๋ำพร้าสุรินทกุมาร ผูกถ้วนตี้เจ็ด ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ก๋ำพร้าสุรินทกุมาร ตุ๊ลุงได้นำมาเตสน์เตสนา ผ่านป๊นไปเจ็ดผูก หรือว่าหกผูกเกิ่งเนาะ ผูกนี้เป๋นผูกถ้วนตี้เจ็ด ได้มาเกิ่งนึ่ง ซึ่งในต๋อนนี้โพธิสัตว์เจ้าสุรินทกุมาร ดั้นด้นไปต๋ามป่าเขาลำเนาไพร ลัดเลาะป่าไม้ไพรสณ ค่ำในก็นอนหั้น จ๋น แล้วก็แม่จ๊างก็ได้นำปาเอาต๋นโพธิสัตว์เจ้าจ๋นไปเถิงไปสู่ยังตี้อยู่ของป้อฤๅษี แล้วก็ได้ไปปบไปปะกับอุสุภราช ลูกของแม่งัว อันนี้ก็เกิดจากแม่งัว แล้วก็ได้มาเป๋นลูกบุญธรรมของป้อฤๅษี ตึงสองได้มาปบมาปะกั๋น ก็คงจะเป๋นด้วยบุพพะหรือว่าบุพเพสันนิวาสในอดีตจาติปางก่อน ตี้ได้สร้างบุญกุศลฮ่วมกั๋น บ่แคล้วบ่คลาดจากกั๋นมาปบมาปะ ป้อฤๅษีก็ขอหื้อโพธิสัตว์เจ้าได้อยู่ตวยกั๋นหั้นนะ สุรินทกุมารโพธิสัตว์เจ้าก็บอก โอ้ บ่ได้ป้อฤๅษี ข้ายังมีภาระตี้จะต้องทำ จึงในต๋อนเนี้ย ขออนุญาตไปเซาะหาแม่ก่อน บ่ฮู้ว่าแม่ไปอยู่ตี้ไหนตางใด จะเป๋นต๋ายฮ้ายดีจาใด ขอหื้อได้ไปปบไปปะแม่ก่อนเต๊อะ เมื่อทัดทานบ่ไหว ป้อฤๅษีก็บ่ห้าม เพราะเปิ้นฮู้ว่ามันเป๋น จะต้องไปเป๋นไปต๋ามกรรมจาอั้น ก็เลยขอฝากอุสุภราชกุมาร ลูกของแม่งัวเนี่ย ตี้ป้อฤๅษีได้ชุบได้เลี้ยงไว้ หื้อไปเป๋นกู้เป๋นกีม เป๋นเปื้อนในก๋านเดินต้าเดินตาง แล้วก็ประกอบกับมันพบค่ำละ ตะวันตกดินจะละ ดีมืดค่ำบ่ก่อนไปเตื้อ รอหื้อมันรุ่งมันแจ้ง แสงเงินแสงทองจับขอบฟ้าก่อยไป คืนนั้น โพธิสัตว์เจ้าสุรินทะก็พักอยู่ในอาสรม ใก้อาสรมป้อฤๅษี จ๋นกระทั่งรุ่งเจ๊า ฤกษ์ผานนาทียามดี แสงเงินแสงทองขึ้นสู่ขอบฟ้า ป้อฤๅษีก็ออกจากอาสรม มาจี๊ตางบอกตางไปหื้อกับโพธิสัตว์เจ้าสุรินทะ และก็อุสุภราชกุมาร เพื่อตี้จะดั้นด้นไปเซาะหาแม่ เรื่องราวของกำพร้าสุรินทะกุมารจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปในต๋อนต่อไปเน่อ วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้ก่อน ในวันนี้เน่อ อย่างตี้ตุ๊เจ้าบอกไปตะกี้ มีภารกิจ มีศาสนกิจ บุญกุศลตี้จะต้องไปปฏิบัติ วันนี้ ตี้วัดพระพุทธบาทตากผ้าพระอารามหลวง ตำบลบ่อกอก อำเภอป่าซาง จังหวัดละปูน เปิ้นก็มีงานวันกตัญญูครบรอบมรณภาพปี๋ตี้ 42 แล้วก็ครบรอบชาตกาล 128 ปี๋ อุทิศถวายแด่หลวงปู่ พระเดชพระคุณหลวงปู่ พระสุพรหมยานเถระ หรือว่าครูบาพรหมา พรหมจักโก อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระเดชพระคุณท่านพระครูเวฬุวัณพิทักษ์ ท่านมหาเขื่อนคำ อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า แล้วก็ถวายการต้อนรับพระบัญชาแต่งตั้งพระวชิระภาวนา ซึ่งต้านเจ้าองค์ใหม่ ต้านเจ้าคุณองค์ใหม่ เจ้าอาวาสองค์ใหม่ ตี้เป๋นพระอุปัชฌาย์วิสามัญ วันนี้ก็เจิญทุกท่านเน่อ ได้ไปร่วมทำบุญกุศลตวยกั๋น ตี้วัดพระพุทธบาทตากผ้าตวย แล้วก็งานกิจกรรมต่างๆ โดยเฉพาะงานของอายุวัฒนะมงคลวันเกิดตุ๊ลุงก็ใก้เข้ามาตึงวันตึงวันเนาะ แต่ว่าอันนี้ก็ต้องขอขอบคุณตางเจ้าหน้าตี้ของตางเทศบาลก็ดี ร่วมกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตี้ได้เมตต๋าได้จ้วยกั๋นก๋างเต็นท์ จัดเตรียมสถานตี้ต้อนฮับญาติธรรมญาติโยมตี้จะมาร่วม วันนี้ก็จะจ้วยกั๋นจัดเตรียมไปเรื่อยๆ ขอบคุณทุกๆ ท่านตวย วันตี้ 21 สิงหาคมเนาะ ถ้าบ่ติดภารกิจกิจก๋านใด ก็จะเจิญเจริญปอน ได้มาร่วมสืบวาระจะต๋าหลวง ร่วมถวายมุทิตาสักการะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก็หวังว่าปี๋นี้ก็คงจะหลวงจะหลายเหมือนเดิมเนาะ ได้มาจ้วยกั๋นเนาะ ก่อนอื่นก็ขออนุญาตได้อนุโมทนาประชาสัมพันธ์รายจื้อรายนามญาติธรรมญาติโยม อี่ป้ออี่แม่ตี้ได้มาร่วมมุทิตาสักการะก่อน แจ้งความจ๋ำนงตี้จะนำโฮงตานก็ดี ตลอดจ๋นมาเป๋นเจ้าภาพสังฆตาน ถวายตานก่อนก็มี ก็ขออนุญาตได้อนุโมทนาบุญเนาะ นำรายจื้อรายนามมาอู้มาจ๋าประกาศ หื้อกับเตบุตรเตวดาได้โมทนาสาธุตวย ก็ขอขอบคุณเนาะ อนุโมทนาบุญกับคุณโยมนงคราญ มโนสาร สันนาเม็ง เปิ้นมาร่วมกิ๋นร่วมตานตะวา แล้วก็ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยหม่อนคำใส แม่อุ๊ยหม่อนคำใส มโนสาร นี่ก็เป๋นเอฟซีเมินละ แต่ต๋อนนี้แม่อุ๊ยว่า โอ้ เฒ่าแก่แล้วตุ๊ลุง มาบ่ได้ ก็เลยฝากลูกหลานมาร่วมทำบุญมุทิตา ก็ขอบคุณอนุโมทนาบุญเนาะ ขอบคุณกับโยมสุกิจ โยมกัลยา สิริวรรณ ได้ร่วมโมทนาบุญมาตะวา แล้วก็มีโยมแม่ขันทอง โยมแม่ขันทอง ธนารักษ์ ก็มาร่วมตะวานี่ ขอบคุณเนาะ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหาอุบาสก มหาอุบาสิกา ได้อุปถัมภ์อุปัฏฐาก ในปี๋นี้ป้อเลี้ยงเปิ้นได้เมตต๋าเป๋นเจ้าภาพต้นปัจจัยมหาทานบารมี มอบถวายมุทิตานึ่งต้น ด้วยปัจจัย 100,000 บาทถ้วน แล้วก็ยังได้ติดต๋ามมาแถมตะวา วันก่อนก็ได้นำเอาข้าวสารสองกระสอบ น้ำดื่มแถม 100 แพ็ค แล้วก็ได้นำปัจจัยมาเป๋นเจ้าภาพฮับสังฆตานแถมสี่ชุด เป๋นจ๋ำนวนเงิน 10,000 บาทเนาะ ขออนุโมทนาบุญกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มา ณ โอกาสนี้ตวย ขอบคุณอนุโมทนาบุญกับผู้มีอุปการะคุณกับห้างโลตัส หรือว่าห้างเทสโก้โลตัส สาขาหางดง ตะวานี้ต้าน ผอ. บุษกร บุญทิมา หรือ ผอ. กุ้ง ก็ได้นำปัจจัยมาร่วมทำบุญถวายตานต้นทอง เป๋นจ๋ำนวนเงิน 16,000 บาท เจริญปอน ขอบคุณกับโยมแม่ครูนิพาพร ต้าน ผอ.ภูมิ น้องสล่า พนันตาเนาะ นี่ก็โยมบ้านเฮา โยมอุปถัมภ์อุปัฏฐากวัดบ้านเฮา แม่ครูต้อย พร้อมครอบครัว ก็ปัตตานุโมทนาร่วม เป๋นเจ้าภาพสังฆตานนึ่งชุด 2,500 บาท ขอบคุณอนุโมทนาบุญกับแม่บุญปั๋นมีงาน โยมปี้จงรักมีงานเนาะ ใจ๊สถานเจดีย์เก้ายอด ก็ร่วมมุทิตาต้นเงินนึ่งต้น 1,000 บาท ขอบคุณกับแม่ละออ ปิยะจันทร์ ดอยซิว สายบุญของต้านตุ๊ปี้จรัญ ก็ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น 1,000 บาท ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงสวัสดิ์ ประธานกรรมการบริหารห้างหุ้นส่วนจ๋ำกัดเฮงสวัสดิ์ค้าไม้ หรือว่าห้างหุ้นส่วนจ๋ำกัดสุขสวัสดิ์ บ่ใจ้เฮงสวัสดิ์ สุขสวัสดิ์ ร่วม ถวายปัจจัยเป๋นเจ้าภาพต้นเพชรบารมีสองต้น 20,000 บาทถ้วน อนุโมทนาบุญขอบคุณกับโยมป้อราชันแม่ศรีพันธ์ ณ เจียงใหม่เน่อ อันนี้เป๋นเจ้าภาพอาหารเพลนึ่งหม้อใหญ่ พร้อมลูกเต้าครอบครัวเปิ้นตวย ขอบคุณกับแม่จันสม เชียงทอง พร้อมลูกหลานครอบครัว นี่ก็เป๋นเจ้าภาพภัตตาหารเพลนึ่งหม้อใหญ่ ขอบคุณกับแม่สมเพชร ชัยยา พร้อมญาติปี้น้องครอบครัว ร้านลาบลุงแก่น เป๋นเจ้าภาพภัตตาหารเพลนึ่งหม้อใหญ่ ขอบคุณโยมป้อสงวน โยมแม่บัวซอน ปัญญาแดง พร้อมลูกหลานครอบครัว ร่วมเป๋นเจ้าภาพภัตตาหารเพลนึ่งหม้อใหญ่ อนุโมทนาบุญขอบคุณกับโยมป้อประชิด โยมแม่ศรีพร ท่านทนายสุธี ทองทิพย์ พร้อมครอบครัว เป๋นเจ้าภาพภัตตาหารเพลสองหม้อ สองอย่าง จิ๊นลาบกับแก๋งอ่อม อย่างละหม้อใหญ่ ถวายภัตตาหารเพล ขอบคุณอนุโมทนาบุญกับร้านเจ๊ลักษณ์ โดยคุณโยมสมลักษณ์ เหลืองวัน พร้อมทีมงาน เปิ้นเป๋นห้างหุ้นส่วนจำกัดก๊าจิ๊นหมูตี้กาดหลวง ก็ร่วมเป๋นเจ้าภาพมาตั้งโฮงตาน ขอบคุณกับโยมวินัท มหาเทพ พร้อมญาติมิตรเน่อ บ้านจังกาน อันนี้ก็จะนำโฮงตานมาร่วม ขอบคุณกับท่าน สส. เพชรรัตน์ ใหม่ชมพู สส.พลอย สส.เขต 1 เจียงใหม่ ก็จะมาตั้งโฮงตาน ขอบคุณกับโยมณัฐพจน์ จักรนรินทร์ สารภีเน่อ ปี้ณัฐพจน์ก็มาร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด 2,500 บาท ขอบคุณกับร้านข้าวหมูกรอบน้องทาม บ้านต้า โดยปี้หนานปิง ก็เป๋นเจ้าภาพต้นเงินนึ่งต้น และก็จะนำข้าวหมูกรอบ 109 ก่อง น้ำดื่มแหม 109 ขวดมาร่วม อนุโมทนาขอบคุณตวย อนุโมทนาขอบคุณร้านนพกฤษการพิมพ์ บ้านดอนใจ๋ โดยโยมปี้แจ้ผู้จัดก๋าน เป๋นเจ้าภาพสังฆตานนึ่งชุด 2,500 บาท ขอบคุณโยมแม่ศรีนวล รันจวน ร่วมทำบุญอนุโมทนามา โยมแม่วลี เกษมพันธ์เน่อ ร่วมบริจาคมาล่วงหน้าก่อน ตั๋วจะตวยมาบำรุง ขอบคุณโยมแม่อาลี สดับ ขอบคุณโยมแม่สุขจากลำปาง ร่วมอนุโมทนามุทิตามา ขอบคุณโยมแม่จันทร์เพ็ญ ใจคำ นางสาวพิณดารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ นี่ก็ร่วมบริจาคปัจจัยล่วงหน้ามาแล้ว ตั๋วจะตวยมาบำรุง อนุโมทนากับแม่ครูเด่นทอง จันที ร่วมเป๋นเจ้าภาพบริจาคต้นเงิน แล้วก็ขอบคุณกับแม่อุ๊ยหม่อนจันทร์ ยาสมุทรเน่อ พร้อมลูกหลานเหลนโหลนหลีดลี่ แม่อุ๊ย 90 ป๋ายละ เอฟซี แฟนพันธุ์แท้ ร่วมทำบุญต้นเงินนึ่งต้น 1,000 บาท ขอบคุณแม่จันเป็ง เรืองวิโน เป๋นเจ้าภาพต้นเงินนึ่งต้น 1,000 บาท อนุโมทนาบุญกับโยมแม่ดาหวัน คำวัง แม่เลี้ยงน้อย เป๋นเจ้าภาพต้นเงินนึ่งต้น และก็อาหารเพลแถมนึ่งหม้อใหญ่ แล้วก็จะติดตามมาเรื่อยๆ ก็ขอบคุณตวยเน่อ อนุโมทนากับท่านนายกเจริญ คำยามา ท่านนายกเจริญ คำยามา คุณนายบัวแก้ว คำยามา นายกเทศมนตรีตำบลสันผักหวาน นี่ก็บ่ละบ่ลืมร่วมเป๋นเจ้าภาพสังฆตานร่วมนึ่งชุด 2,500 บาท ขอบคุณอนุโมทนาท่านสิบเอกปัญญาจารย์ วิจิตรธีรธรรม คุณนายกัญญธิดา พิมพ์นวล ศรีภรรยา ก็เป๋นเจ้าภาพสังฆตานนึ่งชุด 2,500 และก็ได้นำผู้ใต้บังคับบัญชามาจ้วยในเมตตาบารมีของท่านนายกรุ่งปรีชา ผู้บังคับบัญชา ได้สั่งการได้มาจ้วยตวย อนุโมทนาบุญกับเจ๊ดวงทิพย์ เปงแก้ว แม่เลี้ยงทิพย์ เปงแก้ว เจ้าของหรือว่าห้าง เจ้าของประธานกรรมการห้างหุ้นส่วนจำกัด หรือว่าบริษัททวีทรัพย์ โรงปั๊มน้ำมันน้ำโท้ง ร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด 2,500 แล้วก็จะนำโฮงตานมาร่วมตั้งโฮงตานตวย ขอบคุณกับโยมป้อจันทิพย์ หรือว่าป้ออุ๊ด แม่ลำดวน กันทวงศ์เน่อ ร่วมทำบุญเป๋นเจ้าภาพต้นเงินนึ่งต้น 1,000 บาท ขอบคุณกับต้านด็อกเตอร์อินสม เตปิน พิทยาจารย์ ปู่จารย์เสียงทอง ร่วมเป๋นเจ้าภาพต้นทองหนึ่งต้น 5,000 บาท แล้วก็อย่างตี้ได้บอกไป ต้นมหาตานะบารมี ต้นใหญ่ต้นหลวงก็มีต้านเจ้า จ๋ารย์พระมหาบัณฑิต ญาณเมธี ต้านเจ้าอาวาสวัดคันธารามต้งอ้อ พระผู้เมตตาธรรมสูง ตะวาเปิ้นก็หื้อตานล่องตานโลงศพ 500 แก่น ทุกวันตี้ 16 ต้านเจ้ามหาบัณฑิตได้มาร่วมถวายมุทิตาในก๋านทำบุญอายุในครั้งนี้ เป๋นเจ้าภาพต้นมหาตานะบารมีหนึ่งต้น 100,000 บาท สาธุอนุโมทนาบุญตวยเน่อ ขอบคุณตวย แล้วก็มีของแม่อย่างตะวา โยมแม่ศรีนวล ทาแก้ว โยมแม่ศรีนวล ทาแก้วก็โอนมาร่วมทำบุญตวยละ ขอบคุณเน่อ เอา ต๊ายรายก๋านใผจะอู้ตวยก็โทรศัพท์เข้ามา 0817836540 เน่อ 0817836540 21 สิงหาพากั๋นมาในวังเน่อ ปี๋นี้เตรียมความพร้อม บ่ต้องห่วงเน่อ ตี้จอดรถไก๋ กั๋วเตียวบ่ไหวนะ อย่างตี้กู้ปี๋ตี้ผ่านมา มีรถรางบริก๋านเถิงตี้จอดรถ นำเถิงตี้จอดรถมาวัด ลุกวัดไปตี้จอดรถ บ่ห่วงหยังอะ ห่วงอย่างเดียวกั๋วฝน ดูพยากรณ์อากาศละ 19 20 21 เนาะ เปิ้นว่าระวังฝนหนัก แต่คงบ่เป๋นหยัง บารมีหลวงป้อพระสิงห์คำ บารมีป้อออกแม่ออกศรัทธาจ้วยกั๋น เตวบุตรเตวดาเปิ้นฮู้เนาะ ถวายก๋านต้อนฮับต้านเจ้าเน่อ ตุ๊ปี้วรวุฒิ โสภณเมธี ก่ำลังฮับชมอยู่ โยมเนี่ย ศรีจันทร์กัน แม่ศรีจันทร์ โยมศรีจันทร์ กันทปัน โยมสมนึก ยุวเวก ขอบคุณเน่อ ตะวาแจ้งเข้ามาว่าจะเอาขนม นี่เปิ้นเป๋นป้อก๊าขนมปังส่งต๋ามสถานตี้ต่างๆ จะเอาขนมมาร่วมถวาย ก็ขอบคุณอนุโมทนาบุญตวยเน่อ แล้วก็มีหลวงป้อต้านพระครูพิทักษ์อรัญญวัฒน์ รองเจ้าคณะอำเภอดอยสะเก็ด ทราบข่าวว่าปี๋นี้จะจวนศรัทธามาตวยลอ จะแป๋งต้นมาตานตวยสักล้าน เอาวันเปิ้นลอ ถ้าวันแน่จะเอาในวังไปสัก 2 ล้าน เอาไปกอบเต้า ก่ำลังว่าเตกั๋นเนาะ เจริญปอน วันนี้ต้านหัวหน้าหนึ่งมีภารกิจนัก ตะวาเอาลูกน้องมาจ้วยงาน ขอบคุณหลายๆ เน่อ วันนี้มีภารกิจงานพระราชทานเพลิง ตะวาก็เลยเร่งทำกั๋นไป เจริญปอนเน่อ ปี้จงรักมีงาน แล้วก็คุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมอรพิน ใจธิกร อันตี้มันเป๋นตั๋วอังกฤษต้องขอสุมาอภัยเน่อ เดี๋ยวจะจ้างครูพิเศษมาสอนนะ ภาษาอังกฤษนะ เจริญปอนโยมเพชร เจริญปอนโยมทองคำ ทิวงศ์คำเน่อ โยมแม่ปั่นมีงาน วันนี้หลายนักเกนี่ ไปแหม ต๋าก็เริ่มนี่นะ เจริญปอน ปี้อ้ายจ้างซอ ยุทธนา หางดง สาธุเน่อ แป๋งต้นมาสักสามสี่ต้นเน่อ อายุเน่อ มาซอห้ำตวยพ่องก็ได้มาจ้วยกั๋น เจริญปอน โยมชนจันทร์ สอนคำ แล้วก็ถวายก๋านต้อนฮับต้านเจ้าพระครูวินัยธรเมธาสิทธิ์ ป้อเลี้ยงต้านละปูน โยมป้อสุวรรณ อินใหญ่ เจริญปอนเน่อ ใผจะอู้ตวยตุ๊ลุงพ่องเข้ามาเน่อ เวลาก็จะหมดละ ก็เดี๋ยวต้องมีศาสนกิจ มีภารกิจแหมหลายอย่างอยู่ ถ้ามีก็โทรเข้ามา ใผจะมาฮ่วม ใผจะเอาโฮงตานหยังมาฮ่วมบอกตุ๊ลุงก็เด้อ จะได้แป๋งป้ายแป๋งหยัง บ่หื้อตะวานี่สั่งป้ายไปละชุดนึ่งละ โดยเฉพาะแล้วก็ของคณะสงฆ์ทุกวัดในตำบลป่าแดด จะได้นำโฮงตานมาตั้งเลี้ยง ตลอดจ๋นตางวัดบวกครกเหนือ ต้าวังตาลสารภี อันเป๋นวัดบ้านเกิดเมืองนอน ตะวาแจ้งเข้ามาจะเอาก๋วยเตี๋ยว โฮงตานก๋วยเตี๋ยวนะ แล้วก็วัดใก้ๆ อันนี้ก็มีวัดตำหนัก วัดต้นงิ้ว วัดบ้านต้า วัดน้ำโท้งนี่ เปิ้นก็จะนำโฮงตานมา โอ้ กิ๋นอิ่มกิ๋นเต๋มเน่อ ป้อเลี้ยงธนวัฒน์ หวมปอ ซื้อข้าวสารมาท็อกไปแหมสองกระสอบก่อน มาในวังแล้วรับรองไม่ต้องกลัว บุญก็ได้ ไส้ก็เต๋ม อิ่มกั๋นเน่อ 21 สิงหาคม น้อมเอิญเจิญจวนมาฮ่วมกั๋นเน่อ สืบชะตาเสริมบารมีธรรมร่วมกั๋น ตั้งแต่เวลาประมาณ 9 โมงเกิ่ง อย่างจ๊าก็ประมาณ 10 โมงเริ่มพิธี กิ๋นข้าวน้ำจ๋ำข้าวตอนแล้วก็เป๋นเสร็จสิ้นพิธีเน่อ ใผว่างเว้นก็มาฮ่วมกั๋น วันนี้เวลาหมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อน ข่าวสารงานบุญต่างๆ ก็ก้อยทยอยประกาศไปเน่อ ตางคลื่น 96 อี่ป้ออี่แม่ เอฟซี 96 เฮาก็เตรียมกั๋นไว้ เดือนตุลา สิงหา กันยา ตุลา แหมหลายเดือนอยู่ ก็เตรียมไว้ ปี๋นี้เปิ้นจะตานสลากพัดเน่อ เปื้อสมทบในก๋านเป๋นก๋องทุนของตาง หยังก็ สถานีวิทยุ โอ้ มาแล้วบ่เจ้าแม่บ้านใต้ โยมป้อเลี้ยงถามแม่ปานีหายไปไหนเหรอ เออ ว่าจะดอย หายฟังอยู่เจ้า เออ งานวัดก็มีนักเหมือนกั๋น ปี๋นี้ห้ามลืมเน่อ อ้าว จะหอม 1,000 นะเจ้า ปันเดียวต้า อย่างน้อยลง น้อยลงติๆ คือว่า เออ อาจจะจ้วยอัน อันนี้มุงหลังคา แล้วบ่จ้วยตุ๊ลุงอี้ หลังคาศาลายังบ่ได้มุง แล้วบ่จ้วยตุ๊ลุงอี้ ตุ๊ลุง ป้อเลี้ยงว่าใดก็ ช่วงนี้แม่อันสิงห์เหนือเสือใต้ เสือใต้ไทยงอน หยังก็หายแซบบ่ได้ยินอี้หรอ มาเดี๋ยวมาแล้วเฮ้ย มาแล้วก็ต้องมานักๆ จะไปมาน้อย หายเมินแล้วเอาสังไปแก่นเน่อ เออ บอกลูกบ่าว ตุ๊ลุงบอกหื้อแม่ฮับสังหนึ่งชุด 2,500 เน่อ เอา เอา นะ เอาไปเลย ไม่ต้องเอาปัน เอาไปเลย แล้วจะได้นักกว่านั้น 2,500 ได้ 2 ล้าน 5 เอาก่อ แลกกั๋นน่ะ แล้วแม่ซื้อ 63 ยังวิทย์ไป 53 ใจ๋เย็นๆ เดี๋ยวงวดหน้ามันดึงโป๊ะละ เอาตี้ก่อนนะแม่เน่อ เวลาหมด เดี๋ยวก้อยหลังไมค์เน่อ ขอบพระคุณ บุญฮักษา อยู่ดีมีสุขเน่อ สาธุ เจ้า เจ้า ขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ สิงห์เหนือก็เดี้ยงไปละ ชายกลางอยู่ เสือใต้อยู่ เอาละเนาะ เวลาหมด หมดเวลาเลย เวลาเปิ้นมาละ วันนี้ตุ๊ลุงนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์ พระมหาเถระ ครูบาอาจ๋ารย์ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ญาติโยมสาธุชนศรัทธานาบุญ เอฟซี ทุกรูปทุกท่านเน่อ อยู่เย็นเป็นสุข ตลอดปีตลอดไป อายุ วัณโณ สุขัง พลัง